హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వేనెచ్ వ్లాగ్స్. ఈరోజు నేను మా రూమ్లో ఉన్న డిసడ్వాంటేజెస్ ఏమేమి ఉన్నాయో చెప్పబోతున్నాను. వీడియోని చివరి వరకు చూడండి, నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఫస్ట్ డిసడ్వాంటేజ్ ఏంటంటే, రూమ్లో బట్టలు ఆరేసుకోవడానికి ఒక్క తాడు కూడా లేదు. కనీసం ఒక తాడన్నా ఉంటే బట్టలు అట్ట ఆరేసుకోవడానికి ఉండేది. ఇక్కడ 7 బట్టలే ఆరేసుకోవడానికి ఉంది. ఇంకా సెకండ్ డిసడ్వాంటేజ్ వస్తే, ఇది ఛార్జింగ్ ఒకరు పెట్టుకుంటే ఇంకొకరు పెట్టుకోవడానికి ఉండదు. ఎందుకంటే వాళ్ళు ల్యాప్టాప్కి పెట్టుకోవాలి, వాళ్ళ దాన్ని కూడా పెట్టుకోవాలి. అందుకే ఇంకా థర్డ్ డిసడ్వాంటేజ్, బాత్రూమ్ అయితే బాగాలేదు. టబ్బు కూడా చూడండి ఎలా ఉందో. ఇంకా ఫోర్త్ డిసడ్వాంటేజ్ అయితే సన్ రైజ్ అయితే పడుతుంది. సన్ రైజ్ పడకుండా ఒక క్లాత్ పెడితే బాగుంటుంది. డోంట్ ఫర్గెట్ టు డూ సబ్స్క్రైబ్ to my channel. Bye.